ตังหลาย ได้พักฉันน้ำ แล้วก็ได้ลาสถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ เป๋นตี้เรียบร้อยแล้ว ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นวันจันทร์จ๋นเถิงวันปุ๊ด ส่วนวันผัดวันศุกร์ก็เป๋นท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เปิ้นจัดรายก๋านหื้อญาติโยมตังหลายได้ยินได้ฟัง ถ้าเป๋นเมื่อเจ๊าก็ตลอดทุกวัน ตี 3 จ๋นเถิงเวลาตี 5 ขอบคุณตี้ FM 104.50 สถานีวิทยุวัดฝายหิน สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมวัดฝายหิน เมืองฝางตวย เมืองฝางก็ตี้ FM 100.25 วัดพระบาทอุดม ตางวัดจันทร์ 103.50 นาน้อย 91.50 อำเภอนาน้อย จังหวัดน่าน แม่แจ่มมนต์เสียงธรรม 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ขออนุโมทนาทุกท่านทุกคน แล้วก็น้อมถวายความอาลัยหลวงพ่อพระครูสุจิตตาภิราม หรือว่าตุ๊ลุงตื้อ อดีตเจ้าอาวาสวัดข่วงเปา ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ หลวงป้อได้ละสังขารเมื่อเจ๊านี้ แล้วก็ตางคณะศิษยานุศิษย์ก็กำหนดหื้อมีก๋านรดน้ำศพในวันนี้ 16 นาฬิกา บ่าเดี่ยวนี้ก็คงจะเต๋มวัดข่วงเปาหั้นเนาะ วัดข่วงเปา อำเภอจอมตองนี่นะ ก็ปากตาง ตางไปน้ำตกแม่ก๋าง สี่แยกตางไปน้ำตกแม่ก๋าง อันนี้ครูบาอาจ๋ารย์ก็ละสังขารไปแหมต๋นนึ่งเนาะ เมื่อต้นเดือนก็ครูบาพันธ์ หลวงป้อพระครูพินิจสารธรรม ครูบาพันธ์วัดพระบาทห้วยต้มก็ละสังขารไป ปัจจุบันนี้ก็ครบ 7 วันแล้วกั๋นเนาะ ครูบาพันธ์วัดพระบาทห้วยต้ม วันนี้ก็หลวงป้อพระครูสุจิตตาภิราม หรือว่าตุ๊ลุงตื้อ อดีตเจ้าอาวาสวัดข่วงเปา ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ได้ละสังขารไปเมื่อเจ๊านี้ ตางคณะศิษยานุศิษย์ คณะศรัทธา เปิ้นฮดน้ำศพเวลา 4 โมงแลงวันนี้นะ ศรัทธาญาติโยมต้านตังหลาย แล้วก็แถมงานนึ่งก็ อันนี้งานพระราชทานเพลิงศพ งานพระราชทานเพลิงศพ พระครูโสภณสารคุณ ครูบาบุญมา วัดกิ่วแลป่าเป้า ศรัทธาญาติโยมต้านตังหลาย อำเภอแม่วางเนาะ อันนี้นะ ครูบาบุญมา วัดกิ่วแลป่าเป้าก็เริ่มวันตี้ 8 กุมภา คือเริ่มวันจั๋นทร์ แต่ว่าวันซืนนี้เปิ้นก็อาราธนาศพ ตานปราสาทนกหัสดีลิงค์ กำหนด 8 ถึง 14 กุมภาพันธ์ วันตี้ 14 นี่ก็พระราชทานเพลิงศพ วันอาทิตย์ตี้ 14 กุมภาพันธ์ ก็ญาติโยมอยู่ใก้อยู่ฮิมก็ขอเจริญปอนเจิญเนาะ งานพระราชทานเพลิงศพครูบาบุญมา วัดกิ่วแลป่าเป้า ความจริงแล้วตี้อื่นตี้ไก๋เปิ้นก็มีนักนะ เพียงแต่ว่าข้อมูลบ่ได้อยู่ในมืออาตมาบ่ได้ ตี้แม่แจ่มนี่ก็มีนะ ศรัทธาญาติโยม แม่แจ่มนี่ก็งานพระราชทานเพลิงศพพระครูวิโรจน์ผดุงศาสตร์นะ ท่านอาจารย์อินทร์แก้ว อินทวโน อดีตเจ้าอาวาสวัดแม่ปาน ตั้งศพบำเพ็ญกุศลอยู่ตี้วัดแม่ปาน ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ระหว่างวันตี้ 28 กุมภาพันธ์ จ๋นเถิงวันตี้ 4 มีนาคม 2564 พระราชทานเพลิงศพวันตี้ 4 มีนา อันนี้ตางแม่แจ่มปู๊นเนาะ ตึงมีตึงงานปอยล้อแล้วก็จะเป๋นปอยบวชแล้วเนาะ เดือน 6 เดือน 7 นี่ ปอยบวชปี๋นี้ก็มีก้า มีก้าหมู่เน่อ บวชเณรฤดูร้อนนะ ญาติโยมต้านตังหลาย ใก้ฮิมนี่ก็วัดวังดิน เปิ้นจะปิดทองลูกนิมิต ผูกพัทธสีมาอุโบสถ แล้วก็ถวายตานเจดีย์เสนาสนะ วัดวังดิน ตำบลขวางเปา อำเภอจอมตอง วันตี้ 26 ก็พุทธาภิเษกเมื่อคืน วันตี้ 27 เปิ้นก็ตัดหวายลูกนิมิตเวลา 13 นาฬิกา บ่ายโมง ตี้วัดวังดิน ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ตี้วัดดงหลวงก็ยังมีเข้ากรรมอยู่เนาะ เข้ากรรมก็จะออกวันพูกแล้วกา ตี้สุสานป่าจ๊าบ้านดงหลวง เข้ากรรมเปิ้นจะตานเมรุ ห้องอาบน้ำศพ ตานเมรุใหม่ ซ่อมแซมอันเก่าตวยอี้นะ คืนนี้ก็คืนสุดท้าย แล้ววันตี้ 11 นั้นเปิ้นก็ออกกรรม ก็คือวันพูก วันพฤหัสบดีตี้ 11 ตี้สุสานป่าจ๊าบ้านดงหลวง อาตมาก็ไปคืนเนาะ แต่คืนนะกะ อาตมาไปคืนวันตี้ 8 กะฮะ อาตมาไปคืนวันตี้ 8 วันตี้ 9 แต่คืนก็หยุดพัก วันตี้ 10 วันตี้ 10 วันนี้ก็ไปกิ่วแลป่าเป้าเนาะ วันพูกก็เวียงป่าเป้า อันนั้นสามเณรโฮงเฮียนป่างิ้ว เปิ้นจะปฏิบัติธรรม เปิ้นปฏิบัติหลายวันละ ไอ้เต๊อะ อาตมาไปคืนสุดท้าย คืนวันศีลพอดีกับวันพูกเนาะ เพราะวันตี้ 12 เมื่อเจ๊านั้นเปิ้นจะออกกรรม ก็อนุโมทนาบุญตวยกั๋นเน่อ ญาติโยมต้านตังหลาย เอาละ มา จะโทรก็โทรเลยกำนี่ เปิดโอกาสหื้อโทรก่อน แล้วก็กะเดี่ยวอู้ธรรมะรวดยาวไปเลย 0998366322 อ้าว ผู้ฟังตี้ฟังตางวิทยุ ฟังตางเฟซบุ๊ก จะโทรก็โทรเข้ามา เจริญปอน โทรหากั๋นได้ ตี้หมายเลข 0998366322 ก็บ่ได้เข้ารายก๋านช่วงตี๋ 5 หลายวันเนาะ ตางเวียงป่าเป้าก็บ่มีใผได้กระตุ้น ญาติโยมบางท่านก็ว่า นึกว่าบ่ไปแล้วก้า วันตี้ 20 ไปอยู่เน่อ วันตี้ 20 ตี้เฮาจะไปเมืองปาน ก็วันพูกก่อน วันพูกก็จะได้เข้ารายก๋านอยู่ วันพูกก็จะอู้กระตุ้นนะ ช่วงตี๋ 5 วันพูกวันพัด แต่คืนนี้ก็บึดนึ่งก็บ่ได้จัดรายก๋าน แต่ว่าท่านพระครูตึงสองจะมาแตน ท่านพระครูกัลยาณปราโมทย์กับท่านพระครูสถิตสารคุณ ส่วนท่านสมชาติก็บ่ได้จัด เพราะว่าอาตมาบ่อยู่ ท่านก็จะได้จัดวันพูกบ่เนาะ พูกเมื่อเจ๊า เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว ว่าไปเลย ก็พญาเจ้าเมืองเอาไปว่าบ่เกยกิ๋นบ่เกยตานหยังสักกำเตื้อกำแล้ว เอาผ้าไปตานนั้น ปุ้นปะเหล่าบ่ลือก็บ่เกยกิ๋นเกยตาน เป๋นเรื่องแปลกไปเลยเนาะ ก็เมื่อป๊าเหตุตั๋วนั้นเนี่ย โอ้ เต้าต๋ายมันได้กิ๋นได้ตานเนี่ย ก็อย่างนั้น ได้แป๋งตางไปสวรรค์เนาะ ได้ไก่ลงนรกไปเมาเมียเปิ้นไปอย่างเงี้ย ชัดเจนนี่นะเจ้า โมทนา เจ้า สายต่อไป เจริญปอน นมัสการเจ้า โทรจากตี้ไหน สันกำแปงต้นเปา เป๋นก๋ำลังใจ๋หื้อนะเจ้า สันกำแปงต้นเปาเนาะ เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุ โมทนา เอา เจ้า สายต่อไป เอาเหียห้าสายก็ปอละเนาะ มันก็เป๋นก๋ำลังใจ๋น่ะนะ เอา เจริญปอน ครับ ไหว้สาครับ ท่านพระครู เอ้า ป้อน้อยบุญปัน ครับผม ว่าจะได้ ท่านพระครูส่วนผังรายการวันติ๊ดวันนั้นน่ะ บ่ได้ฟังธรรมจากพระมณีไขแสงสักกำอะ มันเปลี่ยนหยังเหรอ มันเปลี่ยนหยังเหรอ เปลี่ยนผังรายการ บ่เปลี่ยน วันติ๊ด วันติ๊ดตอนเจ๊าใจ้ก่อ เออ มันเปลี่ยนเหรอ พระครู พระครูวรนาถอะ เปิ้นก็มาตี๋ 5 นะกะ เออ เปิ้นมาตี๋ 5 ตี้ธรรม 6 โมงอะ 6 โมงก็พระบาทอุดมเปิ้นตัดสัญญาณเปิ้น มันนั้น วัดเจ้าเหียเลย บ่ได้ยินธรรมสักกำ บ่เปลี่ยน อาตมาบ่ได้เปลี่ยน อาตมาหื้อเปิ้นเลือก เดี๋ยวฟังก่ะ ป้อน้อย ป้อน้อย ฟังเฮาก่อนก่ะ ครับผม ฟังเฮากำเดียว ครับผม อาตมาบ่ได้เปลี่ยน อาตมาหื้อเปิ้นเลือกอย่า อาตมาหื้อเปิ้นเลือกว่า จะเอาตี 3 กับ 5 โมง ก็ว่าจะเอาตี 5 เถิง 7 โมง อย่า เปิ้นเลยเลือก เปิ้นเลยเลือกตี 5 เถิง 7 โมง ครับผม แล้วก็ตี 3 เถิงตี 5 ก็เลยเอาเทปใส่เหียอี้เนาะ ครับ 6 โมง ฟังวัดพระบาทอุดมปู้น เอามันแล้วไปละ เป๋นหยังก็ฟังติ๊ดหน้าเอาเน่อ ครับผม ติ๊ดหน้าก็ปกติ ครับ เพราะว่าวันติ๊ดน่ะมันศุกร์ละฮุก วันติ๊ดเนี่ยมันศุกร์ละฮุกหน้อย บ่ได้เปลี่ยนหยัง เหมือนเก่านะ เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากแม่แจ่มเจ้า อ๋อ แม่แจ่มบ้านใด บ้านใก้วัดนี่เจ้า ใก้วัด ว่าใก้วัดบุพารามนี่เนาะ เจ้า ชัดเจนดีเนาะ อนุโมทนา เอ้า สายสุดท้าย เจริญปอน กราบนมัสการเจ้า ท่านพระครูอภิวัฒนาวิกรม อยู่ตางใด ชัดเจนดีนะเจ้า จะฟังอย่างใด ฟังกู้ต๋นกู้องค์ มันก็คือกำลังใจ๋เหมือนกั๋นนะ ธรรมะอยู่ในใจ๋เหียอย่าง ต้องไปเลือกเนาะ มา เฮาก็ดีใจ๋แล้วเจ้า ฟังหื้อกำลังใจ๋นะเจ้าท่าน ชัดเจนดีเจ้า อยู่ตี้ไหน จากแม่สูน้อย แม่อินทนี สิทธิ อยู่แม่สูน้อยเมืองฝางนะเจ้า อ้าว สาธุ อ้าว เต้าอี้ก่อนเนาะ สำหรับก๋านโทรก็เอาไว้เต้าอี้ก่อน เอาไปมาฟังธรรมะกั๋นต่อ เปิดสายหื้อโทรก็ มันก็โทรก็ เอาไว้โอกาสต่อไป ถ้าเฮาโทรหากั๋น ยังมีเวลาปะเลอะเนาะ ญาติโยมท่านตังหลาย ฟังธรรมะกั๋นดีกว่าเน่อ ช่วงตี้สองนี่ก็จะเป๋นธรรมะแบบประยุกต์หน่อยเนาะ แบบประยุกต์ก็คือเข้ากับยุคกับสมัย ช่วงแรกนั้นก็เอาสมัยพุทธกาลพ่อง ก่อนพุทธกาลพ่องไอ้น่ะ มาอู้มาเล่าหื้อญาติโยมเขาตังหลายได้ฟัง มีโยมคนนึ่ง อันนี้เป๋นเรื่องเล่านะ อาตมาอ่านหนังสือปะ ก็เอามาเล่าหื้อญาติโยมฟัง เป๋นธรรมะนะ ญาติโยมตังหลาย มีโยมคนนึ่ง เปิ้นมีอาก๋านเจ็บต๊อง แล้วก็เจ็บหัว ค่อนข้างจะเรื้อรัง ไปบ่ปอก็เป๋นความดันเลือด ความดันโลหิตสูง ก็ไปหาหมอครั้งแล้วครั้งเล่าก็อาก๋านก็บ่ดีขึ้น มันเป๋นน่าแปลก คือหมอนี่เซาะหาสาเหตุบ่ปะ ญาติโยม เวลาไปหาหมอก็ยังแควนดี อี้เนาะ มาบ้านก็เอาละ ก็ได้ก็เจ็บต๊อง ก็ได้ก็เจ็บหัว ก็ได้ก็เป๋นความดัน อี้นะ บ่หายสักเตื้อ ก็ผ่อร่างก๋ายก็ปกติกู้อย่างนะ กิ๋นได้หลับดี สุดท้าย โยมคนนี้เธอก็ไปหาหมอ หมอก็ถามว่า ชีวิตของคุณเนี่ยเป๋นอย่างใด ลองเล่าหื้อหมอฟังก่าหมอ อี้นะ แล้วก็โยมคนนี้ก็เล่าชีวิตของเธอหื้อคุณหมอฟัง คุณหมอนี่ก็สะดุดใจ๋ เมื่อเธอเล่าว่าเธอมีเรื่องบาดหมางกับปี้สาวสองคนนะ เพราะว่าปี้สาวตึงสองเนี่ย ละทิ้งหื้อเธอต่อสู้กับปัญหาต๋ามลำพังเมื่อหลายปี๋ก่อน หมอก็สงสัยว่าเหตุก๋ารณ์นี้น่าจะเป๋นต้นเหตุหื้อเธอเป๋นคนกึ๊ดนัก เป๋นความดันสูง นี่เนาะ เจ็บป่วยเรื้อรัง กำแนะนำของหมอก็คือ เธอควรจะยกโต้ษหื้อปี้สาวเหีย นะ โยมคนนี้ก็คงนึกบ่เถิง ว่าจะได้ฮับกำแนะนำจากหมออย่างอี้ แต่หลายปี๋ต่อมา หมอก็ได้ฮับจดหมายจากคนไข้คนนี้ว่า เธอได้คืนดีกับปี้สาวแล้ว อู้กั๋นแล้ว ปากฮอดกั๋นแล้ว เมื่อหลายปี๋เนี่ย บ่ปากฮอดกั๋นนี่ ไปผิดอะหยังกั๋นบ่ฮู้เนาะ อันนี้เขียนจดหมายมาบอกหื้อหมอว่า เดี๋ยวนี้อู้กั๋นละ อี้ว่า ศรัทธาญาติโยม เออ กำบ่าเก่าเปิ้นว่า อยู่ไก๋กิ๋นของฝาก อยู่ใก้กิ๋นสากมอง อยู่ใก้กั๋นนี่แน่ก็จะผิดหัวกั๋นนะเนาะ อันนี้เธอก็บอกหื้อหมอว่า บ่าเดี่ยวนี้ปากฮอดกั๋นแล้ว เออ อู้กั๋นละนะ เวลาเจ็บป่วยนี่ก็บ่มีละ อาก๋านนี่ก็หายเป๋นปิดทิ้งไปเลยว่ะ เหมือนเปิ้นบิดควันเลย ความขุ่นข้องหมองใจ๋ ความเกียด ความโขด ความน้อยเนื้อต่ำใจ๋ ก็บ่มีแหมแล้ว เหมือนลมปั๊ดไป นะ เออ ญาติโยมตังหลาย อะหยังก็จ้างตี้เฮาเก็บ เฮาสะสม เฮาหมักหมมไว้เนี่ย มันจะทำหื้อเกิดความร้าวรานของใจ๋ บ่เต้าแต่นั้นก็ยังบั่นทอนร่างก๋ายอะ สุขภาพก๋ายอะ ก๋ายเป๋นคนเจ็บป่วยเรื้อรัง เหมือนกับโยมคนนี้ตี้อ่านหนังสือปะนี่นะ ญาติโยมตังหลาย อารมณ์ตี้มันหมักหมม ตี้มันเรื้อรังนี่ มันเป๋นพิษนะ มันเป๋นสารพิษ อย่างตี้เกยบอกหื้อต้านตังหลายว่ามันเป๋นขยะ เฮาจะไปเก็บไว้หยังขยะ แมงงนต๋อมส่งๆ ยังมาเก็บดอกไม้หอมไปจะต๋าย เฮาจะเอาหยังมาใส่ขัน เอาเต๊อะ ลองกึ๊ดเต๊อะ ระหว่างถังขยะกับขันดอก เฮาจะไปอยู่ใก้อะหยัง อันนี้มาอยู่กับอารมณ์บูด อารมณ์เน่าอยู่หั้นละ มันก็บ่ไปตังหน้าสักเตื้อ มันเป๋นสารพิษเน่อ มันเป๋นสารพิษต่อจิตต่อใจ๋ของเฮานี่ ร่างก๋ายของเฮาบางทีก็ได้ฮับผลคาดบ่เถิง เฮาก็จ๋ำเป๋นจะต้องฮู้จักกับก๋านจัดก๋านอารมณ์ตี้มันบูดมันเน่า ตี้มันหมักหมม ตี้มันเรื้อรัง อารมณ์ตี้มันโขด ตี้มันเกียดเนาะ น้อยเนื้อต่ำใจ๋ อะหยังบางสิ่งบางอย่าง เออ น้อยเนื้อต่ำใจ๋หื้อลูกหื้อหลานกา น้อยเนื้อต่ำใจ๋หื้อกู้ข้างกา น้อยเนื้อต่ำใจ๋หื้อตุ๊เจ้ากา เออ คงจะบ่มีวิธีก๋านใดนักเสียไปกว่าก๋านหื้ออภัย เหมือนกับโยมคนนี้ตี้ได้ปะกับตั๋วเอง อย่างใดก็ต๋าม อารมณ์ตี้มันเป๋นพิษ เนาะ มันเป๋นสารพิษ มันเป๋นขยะบั่นทอนจิตใจ๋ ทำหื้อร่างก๋ายเฮาบ่ดี ก็บ่ได้มีแต่ความขุ่นข้องหมองใจ๋ บ่ได้มีก้าความโกรธ ความเคือง ความน้อยเนื้อต่ำใจ๋เต้าอั้นนะ ก็ยังมีแหมนักเนาะ อย่างอารมณ์ความท้อแท้ ผิดหวัง เศร้าใจ๋ อาฆาตพยาบาท มันก็เป๋นกั๋นเหมือนกั๋นเกือบกู้คนเนาะ มันก็พัฒนาก๋ายเป๋นความเครียด ก๋ายเป๋นความวิตกกังวล นะ อารมณ์หมู่นี้เหมือนกับไฟ คือว่าบ่ได้เกิดขึ้นคนเดียว แต่มันเกิดขึ้นจากก๋านไปสัมผัส หรือว่าก๋านไปเสียดสี อย่างตี้เกยบอกญาติโยมตังหลายไว้ว่า มันเหมือนกับไฟอะ กับไฟตี้เฮาเอาไปปัดไฟซี้นี่นะ มันไปเสียดสีกั๋นเนาะ มันก็เกิดขึ้นมาเป๋นประกายไฟขึ้นมา ถ้าภาษาพระเปิ้นก็ว่าเป๋นอายตนะ มันเข้าตังต๋า เข้าตังหู เข้าตังฮูดังเนี่ย ความชอบใจ๋ ความชอบใจ๋เนี่ย มันเข้าตังประตู๋นี่ แล้วมันก็ไปปรุงตี้ใจ๋ปู้นลูเนาะ ศรัทธาญาติโยมต้านตังหลาย เมื่อความตุ๊กข์หรือว่าความบ่ปอใจ๋เกิดขึ้น วิธีป้องกั๋น บ่หื้อมันลุกลาม บ่หื้อมันมาหมักหมม จ๋นก๋ายเป๋นอารมณ์เรื้อรัง แล้วก็เป๋นปิ๊ด เป๋นปิ๊ดต่อชีวิตเฮา วิธีก๋านก็คือว่า บ่เก็บเอามากึ๊ดแถมอะ บ่ต้องไปอู้เถิงละ บ่ถ้าไปย้ำคิดย้ำทวนหวนกลับไป ไปหวนกลับไปเนี่ย บางทีเฮาย่ำอยู่กับตี้เก่า หวนกึ๊ดเถิงอยู่นั่น เอาไปเอามาก็ถอนบ่ออก ถอนบ่ได้ ยิ่งกึ๊ดไปก็ถลำลึกเข้าไปแถม อารมณ์ปรุงแต่งเข้าไปแถม มันถ้าจะเป๋นอย่างอั้นนะ มันน่าจะเป๋นอี้ มันถ้าจะเป๋นอย่างอั้น มันถ้าจะเป๋นอี้นะ อย่าปรุงแต่งเข้าไปแถม ก็เยียะหื้ออารมณ์อันบ่ดีเนี่ย ดึงดูดพลังบ่ดีนะ บางทีก็หลุดออกมา หลุดออกมาเป๋นกำอู้ หลุดออกมาเป๋นกิริยาท่าทาง เหตุก๋ารณ์หมู่นี้ทำหื้อเฮาเกิดความปอใจ๋ ส่วนใหญ่นี่มันเป๋นเรื่องราวของอดีตทั้งนั้น ญาติโยม เป๋นเรื่องตี้มันผ่านไปแล้ว มันบ่สามารถจะแก้ไขได้แล้ว ก็ยังเก็บมากึ๊ดอยู่หั้น มันเนาะ เออ เพราะหยัง เพราะใจ๋มันใค่กึ๊ด บางทีขี่รถไปก็กึ๊ดอยู่ เยียะก๋านไปตวยก็กึ๊ดอยู่ ฟังวิทยุไปตวยก็ยังกึ๊ดอยู่เนี่ย มันบ่มีประโยชน์อะหยัง ก๋ายเป๋นโต้ษเนาะ มันมีประโยชน์ซ้ำจะเป๋นโต้ษ เว้นเสียแต่ว่าต้องก๋านทบทวนเปื้อจะหาบทเรียนมาเตือนตั๋วเอง ทำความเข้าใจ๋หื้อกับมันเนาะ อู้ง่ายๆ ก็คือต้องฮู้จักปล่อยวางพ่องนะ ศรัทธาญาติโยม เจื้อก่อว่าตั๋วก๋านสำคัญตี้เยียะหื้อคนเฮาตุ๊กข์อย่างนั้นอย่างนี้ มันก็อยู่ตี้ใจ๋เฮาบ่ฮู้จักหัดปล่อยวาง ปล่อยบ่จ่าง วางบ่เป๋น อี้เนาะ อันนี้มันบ่ได้อยู่กับคนอื่น มันบ่ได้อยู่กับสิ่งภายนอกนะ ถึงแม้จะมีอะหยังมากระทบ ถ้าเฮาฮู้จักปล่อยวาง ปล่อยหื้อจ่าง วางหื้อเป๋น มันก็เยียะหยังเฮาบ่ได้ อี้นะ เฮามีภูมิคุ้มกั๋น เฮามีเกราะ อะหยังเป๋นเกราะ อะหยังเป๋นภูมิคุ้มกั๋น ก็คือธรรมะนี่ไง มันก็ญาติโยม เฮามีตั๋วยึดเหนี่ยวจิตใจ๋โล มันก็ ก็มีโยมคนนึ่ง สืบทราบปะความจริงว่า คู่ครองชีวิตของเธอ ตี้อยู่ตวยกั๋นมาหลายสิบปี๋ บ่มีความซื่อสัตย์ต่อเธอ เธอก็เกิดความโมโห เกิดความแค้นนะ ศรัทธาญาติโยมหันหนังบ่าเดี่ยวนะ ลู่กั๋น บ้านใหญ่บ้านน้อยลู่กั๋น บางทีก็ โอ้ ถึงขั้นตี้จะเอาชีวิตกั๋นก็มี อันนี้ก็เหมือนกั๋น โมโห โขดแค้น ใค่แยก ใค่แยกทางหลายเดือนละ หลายเตื้อละ ใค่ไปหย่าหลายเตื้อละ อี้นะ กึ๊ดกู้ครั้งกู้ครั้งก็ กึ๊ดเรื่องนี้ขึ้นมาก็อารมณ์ขึ้นละนะ อารมณ์บ่ดี ทีนี้ตั๋วเขาก็เข้ามาปฏิบัติสมาธิ นั่งสมาธิก็บ่วาย กึ๊ดเรื่องเนี้ยมาเผาจิตเผาใจ๋บ่หยุดบ่หย่อน หาความสุขบ่ได้ แม้แต่คนปฏิบัติรอบตั๋วเปิ้นสงบเปิ้นเย็นเหมือนกั๋นหมด แต่เหตุก๋ารณ์นี้ อันตี้บ่ถูกใจ๋ก็มาหลอกหลอนนะ มาเกิดขึ้นกับตั๋วเธอ ต๋อนนั้นเธอกำลังเดินจงกรมนะ ก๋านเดินจงกรมนี่ เปิ้นเอามือประสานกั๋นไว้ตังหน้า เอาไว้ตี้ต๊องน้อยนี่ หลังจากเดินมาได้นึ่งบัลลังก์อี้เนาะ บัลลังก์ละชั่วโมงอี้นะ เดินเกิ่ง นั่งเกิ่งอี้นะ ตั๋วเธอก็ฮู้สึกเมื่อย เจ็บแข้งอี้นะ แล้วก็เจ็บแข้ง เจ็บมือ มัน มืออยู่ตี้หน้าต๊องนี่นะ ก็เลยป่อยมือลง ทันทีตี้ป่อยมือ ก๋ายฮู้สึกสบาย กึ๊ดขึ้นมาได้ว่า เออ ก้าป่อยตะอี้ เฮาก็บ่ตุ๊กข์ละ เนี่ย ศรัทธาญาติโยม และแล้วเธอก็ฮู้สึกผ่อนคลายสบายใจ๋อย่างตี้บ่เกยปรากฏมาก่อนนะ เพราะชั่วขณะนั้น เธอนึกได้ว่าตี้ยังตุ๊กข์ทรมานบ่เลิกลา มันขำใจ๋กับเรื่องฮ้ายในอดีต วินาทีนั้นได้ป่อยจากก๋านตี้ปล่อยหนอ เฮาเอามือมาวางแล้ว เฮาเอามือป่อยลงไป ปล่อยหนอ ยกหนอ ป่อยหนอ เออ มันต้องปฏิบัติตวยนะ อู้ก้าโยมเขาฟังอาตมาอู้นี่ มันบ่หันนะ มันสภาวะบ่เกิดนี่อู้ยาก ตึงนึกอย่างใดตึงบ่ออก แต่ถ้าเฮาได้ปฏิบัติแล้ว มันถึงจุดนั้น เวลาเฮาเดินจงกรมอะ เวลาพระอาจารย์ใหม่ๆ เปิ้นจะบอกเฮา ก้าวสุดท้าย หยุดหนอ เนี่ย แล้วเฮาปฏิบัติไป ปฏิบัติไป แล้วเฮาหยุดคนเดียวเฮาอะ เออ ก้าวสุดท้ายเฮาว่าคนเดียว เฮากำหนดคนเดียว เฮาหยุดหนอ มันหยุดหมดเลยเหรอ กลับหนอ มันกลับหมดเลย เออ แม้จังหวะใดมันว่าง จังหวะใดมันกำหนดอยู่หั้นเลย อันนี้ก็เหมือนกั๋นนะ ศรัทธาญาติโยม เนี่ย เวลาตุ๊กข์ทรมานเนี่ย กล้าป่อยมือบ่ได้เนี่ย ป่อยออกไปเลย บ่ากองวินาทีตี้ป่อยหนอเนาะ ป่อยมันออกไปจากจิตจากใจ๋ น้ำต๋าออกมาเลย บ่ใจ้น้ำต๋าโศกเศร้าเสียใจ๋เนี่ย เพราะน้ำต๋าปีติเกิดเนาะ อ้อ ได้สภาวะแล้ว อันเนี้ยฮู้อะ ได้แล้วนะ ปีติเกิดเลยนี่ ท่านผู้ฟัง บ่ว่าอารมณ์อันบ่ดีตี้มันหมักหมมเรื้อรังอย่างใดก็จ้าง มันบ่เกินวิสัย บ่เกินวิสัยตี้เฮาจะป่อยออกไปจากใจ๋ ขอเพียงเฮามีสติ นึกฮู้ตันว่า เออ มันก่ำลังยึดเฮาอยู่นี่ เฮาก่ำลังหลงยึดมันอยู่ลู่นี่ จะไปลืมว่ามันขำอกขำใจ๋เฮาอยู่ เพราะใจ๋เฮานะก้ายึดมันเอาไว้ เฮากอดมันไว้ ทันทีตี้ใจ๋ป่อยมันก็หลุดนะ แต่เผลอเมื่อใดมันก็แน่อยู่หั้นเนี่ย อย่างตี้บอกตะกี้ ใจ๋มันก็แน่เข้าอยู่หั้น ไปยึดเข้ามาแถมนะ ถ้าจะบ่หื้อเผลอเนี่ยจะใด ก็ต้องมีสติ ต้องมีสติระลึกฮู้อยู่เสมอ สติก็เลยมีความสำคัญในก๋านตี้จะมาจัดก๋านกับอารมณ์ต่างๆ ตี้จริงหากสติหรือว่าความฮู้ตั๋วตั้งแต่แรกเนี่ย ตั๋วนี้เปิ้นเป๋นประกายขึ้นมาเลย ตั๋วสตินี่ เออ อารมณ์อะหยังมาปะทุขึ้นมา มันก็จุดบ่ติดอะ สติไปก๋ำหนดอะ มันดับตัดหั้นเลยอะ ญาติโยมตังหลาย เพราะใจ๋มันเผลอไปเอามาเติมหรอ มันเอาไปกึ๊ดต่อหรอ มันก็ เมื่อบ่กึ๊ดต่อ เมื่อบ่เติมเจื้อ มันก็บ่เหลือหยังแล้ว จักหลัวออกมาเหีย จักออกมาเหีย มันบ่มีเจื้อ มันก็บ่มีกองเพลิง บ่มีไฟลุก มันบ่คุออกมา หันก่อ แต่คนทั่วไปนี่ โดยทั่วไปนี่สติมันงุ่มง่าม ฮู้ตั๋วจ๊า บางทีหลุดไปเลย บางทีเลยเถิดไปนะ อารมณ์ลุกลามไปไหนต่อไหนเนาะ ฉะนั้นฝึกสติหื้อมีความเวย ฮู้เต้าตันเนาะ ญาติโยมเขาเวลาไปฝึกปฏิบัติ เปิ้นก็จะเริ่มต้นจากก๋านฝึกปฏิบัติสมาธิ บ่าเดี่ยวนี้มีนักอะ มีนักในปัจจุบันนี่นะ แต่เวลาเฮาลงมือ เฮาจะไปรอเอาก้าจังหวะวันศีลยังวันพูก เฮาจะไปรอเอาก็ลางานได้ก่อน ขอหื้อป๊นเกษียณก่อน ขอ มันบ่ใจ้เน่อ คือเฮาต้องเพาะบ่มในชีวิตประจ๋ำวัน แม่นก่อ เพราะเฮามีสติในชีวิตประจ๋ำวันนี้ เฮาเพาะบ่มไป โดยก๋านหมั่นผ่อจิตของตั๋วเก่าอยู่เสมอนะ ใส่ใจ๋กับงานตี้เฮาทำตวย บ่ว่าเล็กว่าน้อย ก๋ายเฮาเยียะอะหยัง ใจ๋ก็เฮียนฮู้ไปตวย นี่ อันเนี้ย เปิ้นฮู้ตันอารมณ์ต่างๆ ตี้เกิดกับใจ๋ บ่ว่าบวกว่าลบ บ่ว่าปองว่าฟู บ่ว่ายินดียินฮ้าย นะ ก๋านย้ายความสนใจ๋ไปตี้อื่น ก็เป๋นแหมวิธีนึ่งตี้จะจ้วยหื้อใจ๋เฮาบ่ต้องไปหมกมุ่นกับความตุ๊กข์ เฮาก็หาเวลาไปทำอย่างอื่น เนาะ เวลาเฮามีอารมณ์ขุ่นมัวหยังขึ้นมา เฮาก็ดึงจิตมาจดจ่อตี้ลมหายใจ๋ คาเณรเดียวกั๋น เฮาก็หายใจ๋เข้าลึกๆ ยาวๆ หายใจ๋ออกยาวๆ อี้ก่ะ นึกเถิงความตุ๊กข์ของคนอื่นตวยเนี่ย ก็จะจ้วยบรรเทาความตุ๊กข์ของเฮาได้แถม โดยเฉพาะเมื่อเฮานึกเถิงคนตี้ลำบากกว่าเฮาเนี่ย ศรัทธาญาติโยมตังหลายนะ พิจารณาผ่อไป ผ่อไปอย่างอี้ มันก็จะทำหื้อเฮามีสตินักขึ้นนะ เอ้า ญาติโยมตังหลาย ผ่อเวลาแล้วก็ 4 โมงเกิ่งเนาะ ก็จะอู้กับญาติโยมแหมสักน้อย ประมาณ 4 โมง 40 ก็ญาติโยมเขาก็ตี้เกียมจะโทรก็โทรนะ โทรบ่ตันตะกี้ ช่วงตะกี้ก็หื้อห้าสาย ช่วงสุดท้ายก็เฮาก็ฟังกั๋นไปแถมเนาะ ศรัทธาญาติโยม เวลาตี้เฮาฟังธรรมะนี่ มันก็ เฮาม่วนนี่ มันก็เหมือนเวลามีน้อยเดียว แต่เวลาตี้เฮาทำอะหยังมันบ่ม่วนนี่ มันหยังมาเมินแต๊เมินว่า อย่างมันนานค่ำอย่างเงี้ย อันเดียวก็อย่างเฮาบ่าเดี่ยวนี้ ก็เดี๋ยว 4 โมงเกิ่ง ก็เดี๋ยวก็ 5 โมง เวลาปุ๊บปั๊บปุ๊บปั๊บ เออ เนาะ ศรัทธาญาติโยมต้านตังหลาย กั๋นเดี๋ยวก็เจ๊า กั๋นเดี๋ยวก็ค่ำ ในภาวะบ้านเมืองบ่าเดี่ยวนี้ตี้ก่ำลังสับสนวุ่นวายนี่ เฮาก็ตั้งหน้าตั้งต๋ารอใผจะมาแก้ไขปัญหานะ เปื้อหื้อป๊นวิกฤต นำปาบ้านเมืองหื้อเจริญรุ่งเรือง ในยามตี้มีเหตุก๋ารณ์คับขัน ก็จะต้องมีคนตี้มีสติเต้าอั้น ตี้จะนำปาตั๋วเองและคนอื่นหื้อป๊นจากตุ๊กข์ไปได้ ท่านผู้ฟังญาติโยม ถึงแม้จะมีเรื่องฮ้อนฮ้ายอย่างใดเกิดขึ้น คนตี้เปิ้นมีสติ เปิ้นก็สามารถเปลี่ยนเรื่องฮ้ายก๋ายเป๋นดี โดยใจ๋ตี้สุขุมเยือกเย็น ตั้งมั่นเป๋นสมาธิ เหมือนในสมัยพุทธกาล เหล่าบรรดานางสนมของพระเจ้าปเสนทิโกศล ได้นั่งสนทนากั๋นว่า ก๋านเกิดขึ้นของพระพุทธเจ้านี่ เป๋นสิ่งตี้เกิดขึ้นได้ยาก แม้หมู่เฮามีความถึงพร้อมด้วยสมบัติต่างๆ ถ้าว่าบ่มีโอกาสได้ไปวัดฟังธรรมเหมือนกับบุคคลทั่วไป เพราะว่าต้องปฏิบัติพญาเจ้าเมือง ต้องดูแลความเรียบร้อยในพระราชวัง นางสนมตังหลายก็เลยปากั๋นไปกราบทูลพระเจ้าปเสนทิโกศล ขอหื้อนิมนต์พระเข้ามาเตสน์ในวัง เพราะหันว่าเป๋นโอกาสดีตี้จะได้อาบน้ำฟังธรรม เพิ่มพูนสติปัญญาหื้อดีขึ้น พญาเจ้าเมืองก็อนุโมทนาในกุศลเจตนาของนางสนม แล้วพญาเจ้าเมืองก็ถามว่า ใค่ฟังธรรมจากพระรูปใด หมู่บรรดานางสนมตังหลายก็ปรึกษาหารือกั๋น แล้วก็ขอฟังธรรมจากพระอานนท์เนี่ย ตกลงกั๋นเป๋นมติ เนื่องจากพระอานนท์นี่เป๋นพหูสูตเนาะ จ๋ำกำสอนพุทธเจ้ายอดเยี่ยมเลย พระเจ้าปเสนทิโกศลนี่ก็เปิ้นก็ไปเสด็จเข้าเฝ้าพระพุทธเจ้า เปื้อทรงนิมนต์พระอานนท์หื้อมาแสดงธรรมในวัง พระอานนท์นี่เปิ้นก็เป๋นเจื๊อเจ้าเหมือนกั๋น เจื๊อเจ้าฟ้าเจ้าแผ่นดินเหมือนกั๋น เป๋นเจ้าชายมาก่อน เจ้าชายอานนท์ เพราะว่าเปิ้นฮู้ธรรม ขนบธรรมเนียมของคนในวังเป๋นอย่างดีเต๊อะเนาะ แถมอย่างนึ่งก็ ถ้าเอาพระคุณเจ้าตี้เป๋นสามัญชนไปนี่ก็ ความเปิ้นฮ้องว่า ความเก๋งขาม ความอย่างใดอะ มันตึงมีหั้นหน้อยอะ แต่ว่าถ้าเอาพระอานนท์ไปนี่เปิ้นเจื๊อเจ้านะ เปิ้นก็มีความเคารพหั้นหน้อย นี่เนี่ย ญาติโยมตังหลาย อันนี้พญาเจ้าเมืองก็ไปนิมนต์ สร้างพระราชศรัทธา ตั้งแต่นั้นเป๋นต้นมา พระอานนท์ก็ได้ไปแสดงธรรมหื้อบรรดาข้าราชบริพารในวังอยู่ตลอด เพราะว่าพระอานนท์เปิ้นก็สามารถวางตั๋วหื้อเหมาะสมเนาะ แล้วก็แสดงธรรมได้อย่างดี จ๋นเป๋นตี้ศรัทธาเลื่อมใสของพญาเจ้าเมืองตลอดจ๋นเถิงข้าราชบริพาร วันนึ่ง แก้วมณีของพญาเจ้าเมืองหาย แก้วมณีของพระเจ้าปเสนทิโกศลหาย พระเจ้าปเสนทิโกศลก็สั่งหื้ออำมาตย์สืบเสาะหาใผมาลักขโมยไป หมู่บรรดาเสนาอำมาตย์ก็เสาะหาจ๋นทั่วพระราชวังก็บ่ปะ เอาคนนั้นมาสอบสวน คนนี้มาสอบสวน คาดคั้นนะ ตั้งแต่นางสนมกำนันเอามาหมด โอ้ ใผก็กั๋วโดนสอบสวน ทำหื้อเดือดร้อนกั๋นทั่วหน้า แต่กะเซาะหาใผบ่ได้เนาะ จับขโมยบ่ได้ บ่มีใผยอมฮับว่าเป๋นคนขโมยไป แม้พญาเจ้าเมืองจะมีตี้ปรึกษา เป๋นผู้ตี้มีฝีมือดีมาจ้วย ก็บ่สามารถจะเอาแก้วมณีนี้คืนมาได้ วันนั้นพระอานนท์ก็ได้เวลาเข้ามาแสดงธรรมในวังพอดี เปื้อจะแสดงธรรมต๋ามปกติ ต๋ามปกติ คนนี่มาฟังธรรมเปิ้นจะยิ้มแย้มแจ่มใสเนาะ กู้คนตี้มาฟังธรรมก่อนๆ นั่นนะ เออ มาวันนี้หยังแต่ละคนเศร้าแป๋งหมอง ว่าบ่ใค่ม่วนนี่ เออ กู้เตื้อฟังธรรมนี่ม่วนกั๋น ยิ้มแย้มแจ่มใส หน้าต๋าเบิกบาน วันนี้คนมานั่งฟังธรรม เหมือนมีเรื่องกังวลในใจ๋ แล้วก็บ่ตั้งใจ๋ฟังธรรมเหมือนเก่าก่อน พระอานนท์ก็เลยถามเรื่องราวตี้เกิดขึ้น เมื่อพระอานนท์ฮู้เรื่องแล้วก็ปลอบใจ๋ทุกคนว่า เออ บ่ถ้าไปวิตกกังวลอะหยังเน่อ แหมบ่เมินบ่นาน แก้วมณีของพญาเจ้าเมืองก็จะคืนมาละ อี้นะ พระอานนท์สอบถามเรื่องตี้เกิดขึ้นกับพระเจ้าปเสนทิโกศลว่า มหาบพิตร มันแต๊ก่อ มันแต๊ก่อตี้อันแก้วมณีของมหาบพิตรหายไปเนี่ย เป๋นแก้วเป๋นแสงหายไปนี่ พญาเจ้าเมืองพระเจ้าปเสนทิโกศลก็ พระเจ้าปเสนทิโกศลก็รับสั่งว่า พระคุณเจ้าผู้เจริญ อันแก้วมณีนี่ก็ได้หายไปแต๊ๆ น่ะเนาะ โยมก็สั่งสอบสวนทุกคนเลย ตี้อยู่ในวังนี้ คนในคนนอกสอบสวนหมด ก็บ่มีใผฮู้ใผหัน บ่มีใผฮับสารภาพ แม้แต่สั่งยับคนตังนอกมาสอบสวนแถมนะ ก็ โอ้ ทำหื้อคนตังหลายลำบาก จ๋นบ่าเดี่ยวนี้ก็ยังบ่มีใผสามารถจะเอาแก้วนั้นคืนมาได้เลย จับมือใผดมบ่ได้ พระอานนท์เปิ้นก็เลยแนะนำว่า เออ อุบายตี้จะได้แก้วคืนมาเนี่ย โดยตี้บ่ต้องหื้อคนได้ลำบากนั้นก็ปอมีอยู่ อี้ลอ ถ้าพญาเจ้าเมืองสงสัยใผ ก็หื้อเอาคนหมู่นั้นมา กุมใด แล้วก็เอาเฟืองนะ หื้อเขาเอาเฟืองมา คนมัด คนมัด แล้วบอกเขาว่า ในเวลาใก้แจ้งเนี่ย หื้อเอาเฟืองมาจ่งไว้หน้าประตู๋วังนี่ ใผผู้ใดเอาแก้วไปก็หื้อเอาซุกเอาซ่อนในเฟืองเป๋นมัดเป๋นมัดนี่ วิธีเนี้ยจะได้แก้วคืน พญาเจ้าเมืองก็ขะใจ๋เฮ่งทำต๋ามตี้พระอานนท์แนะนำกู้อย่างอะ เออ เอาเฟืองมาคนมัดคนลุน เอามาจ่งก๋องไว้หน้าประตู๋วัง แต่ก็ยังบ่มีใผเอาแก้วมาซ่อน เอามาคืน เนี่ย พระอานนท์ก็แนะนำวิธีต่อไปแถมว่า อ่ะ กำมาอั้นกะตั้งตุ่มตั้งหม้อ ตั้งหม้อตั้งโอ่งใบใหญ่ๆ นี่นะ แล้วก็แป๋งผ้าฉาก แป๋งตี้กำบัง เอาไว้ตี้ท้องพระโรง แล้วก็ตักน้ำใส่จ๋นเต๋มหั้นนะ แล้วก็กั้นผ้าม่านไว้เหีย เออ จากนั้นก็ผู้ต้องสงสัยคนใด ก็หื้อเอาเข้ามาในม่านนี่ทีละคนละคน แล้วหื้อมาล้างมือในตุ่มน้ำนี่ แล้วก็เตียวออกไป นี่ลอ พญาเจ้าเมืองก็ทำต๋ามกุศโลบายของพระอานนท์ ต่อมาคนตี้ลักแก้วไปกึ๊ดว่า โอ้ พระอานนท์นี่เป๋นผู้มีเมตต๋าฉลาดในก๋านสืบสวนโดยสันติวิธี บ่มีความปรารถนาจะประทุษร้ายใผ หื้อได้ฮับความเดือดร้อน ถ้าเฮาบ่ขะใจ๋เฮ่งเอาแก้วมาคืน บ่เมินบ่นาน ถ้าพญาเจ้าเมืองจับได้นี่ เฮาจะต๋าย เมื่อกึ๊ดอย่างอั้นแล้ว ก็เลยเอาแก้วนั้น เอามาหย่อนลงในตุ่ม ในขณะตี้ล้างมือ นะ เมื่อกู้คนเตียวออกจากผ้าม่านแล้ว ราชบุรุษก็เอาน้ำในตุ่มถอกออกเทขว้าง ก็ได้ปะแก้วของพญาเจ้าเมือง เอาไปถวายพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลก็ชื่นชมพระอานนท์ว่า โอ้ เป๋นผู้นี้ตี้มีปัญญาเฉียบแหลม ฉลาดตึงโลกตึงธรรม สามารถนำแก้วมณีคืนมาได้ โดยตี้บ่ต้องหื้อใผลำบาก แม้ผู้ตี้ถูกกล่าวหาก็ยินดีตี้จะเอามาคืน ได้ป๊นกำครหา เกียรติคุณของพระอานนท์ก็ขจรขจายไปทั่ว คนตังหลายปากั๋นเลื่อมใสยกย่องพระอานนท์ว่าเป๋นผู้ตี้ฉลาดในก๋านตัดสินคดีโดยสันติวิธี บ่หื้อฝ่ายใดฝ่ายนึ่งได้รับความกระทบกระเทือนเดือดร้อน นับว่าเป๋นยอดวิธีในก๋านแก้ปัญหา ปัญญา แม้องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็สรรเสริญพระอานนท์ว่าเป๋นยอดพหูสูต ผู้มีปัญญาล้ำลึก นอกจากจ๋ำกำสอนพระองค์ได้แล้วก็ยังมีปฏิภาณไหวพริบ ในก๋านตี้จะเอากำสอนนั้นมาใจ๊ เหมือนอย่างเรื่องตี้ได้เล่าหื้อฟัง ฉะนั้นญาติโยม เมื่อมีปัญหาเรื่องใดเรื่องนึ่งเกิดขึ้นเนี่ย หื้อใจ๊สติปัญญาพิจารณาหื้อนัก ไตร่ตรองหื้อดี พิจารณาหื้อรอบคอบเรื่องราวตี้เกิดขึ้น พิจารณาด้วยใจ๋ตี้สงบเยือกเย็น เวลาโขดเนี่ยจะไปอู้เตื้อ เวลาโขดจะไปตัดสินปัญหาอะหยังเตื้อ จะไปผ่อคนอื่นเตื้อ เวลาเฮามีอารมณ์เกียด อารมณ์โขดขึ้นมา หื้อผ่อตั๋วเก่านี้ นะ ถ้าใจ๋ยังบ่เย็นเตื้อ ก็จะไปฟั่งไปอย่างอื่น ปัญหามีทุกตี้ทุกแห่ง นะ หื้อแก้ปัญหาด้วยสติปัญญา แล้วก็ทำใจ๋หื้อหยุดนิ่ง นะ เข้าถึงธรรมะขององค์พระสัมมาสัมพุทธเจ้า นัตถิปัญญาสมาอาภา แสงสว่างอื่นเสมอด้วยปัญญาบ่มี ยิ่งกว่านั้นแสงสว่างแห่งปัญญาเนี้ย ยังสามารถขจัดกิเลสอาสวะตี้ครอบงำใจ๋ ทำหื้ออวิชชาตี้บังใจ๋เฮาตี้มืด หื้อเปลี่ยนไปเป๋นความเป่งแจ้ง เปลี่ยนใจ๋จากคนธรรมดา มายกจิตตั๋วเองเป๋นผู้ฮู้แจ้ง ฉะนั้นญาติโยมหื้อมาฝึกฝนจิตใจ๋ของตั๋วเองนี้เน่อ เอ้า ผ่อเวลาแล้วปอสมควรเนาะ วันพูกนี่มีเน่อ วันพูกมะแลงนะ บ่ต้องโทรหาแล้วเน่อ วันพูกนะ วันพูกนี่เป๋นตุ๊ลุงยอง แต่เมื่อเจ๊านี่ก็ตุ๊ลุงยองอยู่นะ แต่ตุ๊ลุงเปิ้นไปนอนนั้น เปิ้นไปอยู่ตี้ดงหลวง วันพูกอาตมาก็ ถ้าร่างก๋ายไหว ก็จะมาเข้ารายก๋าน ถ้าบ่ไหวก็ฟังเทปธรรมะไปก่อน เพราะว่าบึดมานึ่ง เมื่อคืนบึดก็ไปแม่วาง กิ่วแลป่าเป้า พรุ่งมาเจ๊าก็เป๋นวันศีลแถมเนี่ย ถ้าไหวก็ฟัง ถ้าบ่ไหวก็เป๋นเทปเนาะ ช่วงนี้บ่ต้องโทรมานะ ญาติโยมนะเน่อ เมื่อเจ๊าผมจะ โอ้ วันนี้ผมจัดกาอี้นะ ก็หื้อฮู้กั๋นไป บางท่านบางคน โห ตกใจ๋ เปิ้นบ่จัดแล้วกา เปิ้นเอารายก๋านออกไปแล้วกา อย่างใดนี่ เปิ้นปรับผังรายก๋านใหม่กา บ่ใจ้นะ เหมือนวันอาทิตย์ตี้แล้วเนี่ย อย่างป้อน้อยบุญปั๋นว่า บ่ได้ปรับหยังสักอย่าง เหมือนเก่าเหมือนเดิม แต่ว่าวันอาทิตย์นั่นน่ะ มันมีเหตุ เพราะว่าอาตมาก็มีธุระเนาะ มีธุระแล้วก็บ่มีใผจัดรายก๋าน แล้วก็อาจ๋ารย์วรรณชัยก็จะต้องออนไลน์ อาตมาบ่ได้อยู่ บ่ได้อยู่ ถ้าจะหื้ออาจ๋ารย์วรรณชัยจัดก็ต้องระบบออนไลน์ ถ้าออนไลน์ก็คนอื่นก็เชื่อมบ่ได้ อาตมาต้องอยู่ บางทีมันหลุดไปก็ต้องต่อหื้อใหม่ ก็เลยว่า ท่านพระครูวรธรรมนาถ ฮับตี 3 บ่ครับ ตี 3 ถึง 5 โมงบ่ ท่านพระครูว่า เจ๊าล้ำไป บ่ไหว ท่านพระครูว่าอี้ อั้นก็ท่านพระครูก็ฮับตี 5 ถึง 7 โมงเนาะ เนี่ย ได้ เนี่ย มันก็เลยเป๋นตี้มาของวันอาทิตย์วันนั้น เข้าใจ๋เน่อ ติ๊ดต่อไปก็เหมือนเดิมเหมือนเก่า บ่ได้ปรับได้หยังสักอย่างอะนะ เพียงแต่บางทีบางอย่างเฮาก็อย่าไปเอาบักเดียวกะ เปิ้นตึงว่าจะไปบักเดียว เปิ้นว่าพลิกแพลงไปต๋ามสถานการณ์ เป ปลี่ยนแปลงไปต๋ามสถานการณ์ ต๋นนั้นมาพ่อง ต๋นนี้มาพ่อง เปลี่ยนแปลงกั๋นไป แตนกั๋นไปพ่อง อย่างเมื่อคืนเนี้ย เมื่อคืนนี้อาตมาบ่ได้อยู่ ท่านพระครูตึงสองเปิ้นก็มาแตน แต่ศรัทธาตี้เปิ้นเกยได้ยินได้ฟังก็เดือดร้อนเอาเน่อ ท่านพระครูอภิวัฒน์ไปไหน วันปุ๊ดยังมาหม้อเอง อี้เหมาะ อันนี้บางทีเฮาอู้เปิ้นบ่ได้ฟัง อย่างอาตมาอู้อธิบายเนี่ย เปิ้นบ่ฟัง แต่บางทีจะฟัง เปิ้นจะฟังก็ตึงจะฟังบ่าเดี่ยวเนี่ยนะ แต่เวลาอธิบายนี่ หัว ท่านพระครูอู้หยังบ่เข้าใจ๋อะ เออ เนาะ อ้าว ว่ากั๋นไป 0998366322 16 นาฬิกา 47 นาที ใผจะอู้จะจ๋า ก็ขอเจริญปอนเข้ามาเลย เดี๋ยวนี้เปิดสายแล้ว จะโทรก็โทรได้เลย ตั๊ดตี้บ่เปิดสาย ญาติโยมก็จะโทรหากั๋น ตั๊ดตี้เปิดหื้อโทรก็บ่ได้ไล่โทรหากั๋น เอา โทรมาได้กำนี้ 0998366322 เจริญปอน ไหว้สาเจ้า อารมณ์ซึมเศร้าบ่ต้องเอามาคิดอะนะ เอาอารมณ์รื่นเริงบันเทิงใจ๋มาคิด มากึ๊ดว่า เอ้ย ว่าเฮาไปตางใด เฮาไปกิ๋นไปตานตางใด มันม่วนดี อารมณ์ซึมเศร้าเนี่ย โอ้ มันได้มาใก้เฮาแล้ว บ่ต้องเอามาเก็บใส่ใจ๋แล้ว แต่เดี๋ยวมันก็ตึงผ่านไปแล้ว อย่างมันเต๊อะ ชัดเจนนี่นะเจ้า อนุโมทนา สายต่อไป เจริญปอน กราบไหว้สาพระอาจารย์เจ้า ป่าเส้าอุโมงค์ เจ้า ว่าไปเลย โอ้ ทุกอย่างนะพระอาจารย์ มันต้องไปต๋ามแผนต๋ามตี้ระเบียบไว้ เฮาต้องปล่อยวาง บางครั้งพระอาจารย์ก็มีธุระปะปังเนาะ มันต้องไปยึดติดเลยว่าจะมาหรือบ่มาเนาะ แม่ๆ นี่ก็เข้าใจ๋โตย เอื้อก็เจ้า บางทีพระอาจารย์ก็ติดธุระอยู่ ก็เปิดเทปธรรมะไว้ เฮาก็ฟัง ฟังได้กู้อย่างอะเจ้าพระอาจารย์ เจ้า บ่ได้ยึดติดเลยว่าพระอาจารย์จะมาหรือบ่มาเจ้า โอ้ ยินดีเน่อ สาธุ กราบไหว้สาเจ้า ป่าเส้าอุโมงค์เนาะ เจริญปอน ไหว้สาเจ้า จากตางใด จากเนี่ย จากเนี่ยว่ะ จากกาละงอเนี่ยเจ้า อ๋อ ร้องอ้อ เจ้า แม่ศรีพันธุ์ ม่วนดีนะเนาะ โอ้ มีสติดีนะ ว่าสติมาปัญญาก็เกิดอะเนาะ วันนี้ได้ฟังเรื่องหยังพ่อง ได้ข้อคิดเรื่องหยัง จับใจ๋ความเรื่องหยังได้พ่องหา โอ้ หลายอย่าง หลายอย่าง น่ะ หลายอย่าง หลายอย่าง ซึ้งดี แต่ก็ดีมากเลยอะ ทำให้เฮาแบบจิตใจ๋สว่างนะ ดีแล้ว ดีแล้ว เนี่ย ทำงานในห้องเนี่ยก็ฟังเตย ทำเนี่ย เออ การเตยเนี่ย หันที่ก็เหมือนนั่นเอิ้นมาพ่อง ธรรมดา เขาเอิ้นเฮาก็ ฟังอย่างนั้นเลยยาย โอ้ ฟังธรรมะธรรมโมเนี่ยก็ม่วนดีเนาะ เออ บ่ต้องยุ่งยายไปเลย ยายจะ เอาเวลาเฮากั๋นเนาะ อันนี้เวลาเฮาลูก อันนี้มันเวลาของเฮา เอามาฟังด้วยกั๋นได้นะ มาฟังด้วยกั๋นก็ได้แล้วลูกนะ 5 โมงเฮาก็ไปว่าอย่างอื่นเนาะ โมทนา โอ้ ม่วนดี อยู่ดีมีสุข สาธุ เจริญปอน สาธุเจ้า ท่านพระครู จากตางใด บ้านเหล่าสันปิง ตำบลบ้านเรือนเจ้า เหล่าสันปิง ฟังคลื่นหยังนี่ ห้วยตองสักนั่นน่ะ โอ้ ได้ยิน 98 เจ้า ได้ยินเถิงปู๊นก่อนกา เจ้า ได้ยิน อ๋อ ชัดเจนเจ้า ชัดเจนดีกา เจ้า ฝนไท้ตกแล้วใหม่เนาะ มันไท้เป่งสะล้างเนาะ เออ ฝนไท้จะล้างขึ้น แต่เมื่อวานนี้มันได้ยินดีนะท่าน วันนี้แจ๋วดี ดีกะ ดีกะ โมทนาเน่อ เจ้า เหล่าสันปิง บ้านเรือน เอ้า เมืองน่านก็มาลอ โทรเลยกำนี้ เอ้า ลู่กั๋นเลยกำนี้ 0998366322 เจริญปอน ไหว้สาเจ้าต้านพระครู เอ้า ว่าไป แนะนำตั๋วเองตวย จากหนองบัวสมุทรปราการนะเจ้า ชัดเจนดีเจ้า โอ้ รายการธรรมะของต้านพระครูวันนี้บรรยาย โอ้ เป๋นคติสอนใจ๋ดีแต๊ๆ เจ้า ปอจะจ๋ำเรื่องหยังพ่อง เจ้า เจ้า ปอจะจ๋ำเรื่องหยังได้พ่องหา เออ เรื่องอานนท์เจ้า เรื่องพระอานนท์ แล้วก็เรื่องอันน่ะ อะหยังก็ตี้ต้านพระครูว่า ตี้อัน มีโยมคนนึ่งน่ะ ตี้เป๋นบ่ม่วนน่ะ เจ้า เออ ดีเนาะ อภัย อภัย เปิ้นว่า เจ้า โมทนา สาธุเจ้า ก๋านหื้ออภัย 0998366322 อ้าว มีเข้ามาแถม บางทีอาจจะฝากข้อความ ฝากข้อความนี่นะ เพราะว่าฮับสายอื่น ก็บ่ดีน้อยใจ๋เน่อ ญาติโยม เวลาโทรบ่ติดนะ แป๋งใจ๋นิ่มๆ แป๋งใจ๋นิ่มๆ อยู่หั้น 0998366322 ติมาก็ได้เน่อ โอ้ ต้านพระครูอู้โวยไป ต้านพระครูอู้แฮงไป ต้านพระครูอู้จ๊าไป ก็เอาว่ามา บอกมาเน่อ จะหื้อปรับปรุงตี้ไหนตางใด อันใดบ่ถูกใจ๋ก็ ใค่หื้อจัดรายก๋านอย่างใดก็บอกมา แนะนำมา จะไปชมอย่างเดียว ติชมเนี่ย ติพ่องเนาะ เจริญปอน ติได้รับไว้ปรับปรุง เจริญปอน เสียงอยู่ในอ่องปู้นแน่ โอ้ จากแม่อายหลายตอนครับผม อ๋อ หลายตอนครับ แม่อายกะ ครับผม โอ้ ครับ ครับ แม่อายตาดตอน เดิมครับผม วันนี้ต้านพระครูสุเมธบ่ได้มาเนาะครับผม เปิ้นอยู่พังงาปู้น ไป 2 อาทิตย์ เปิ้นไป 2 อาทิตย์ ผมว่าดูเฟซบุ๊กเห็นย้อนหลังของต้านไปเทศนาธรรม เออ ดีแล้วเนาะ ครับ โมทนาบุญ ครับ สาธุ คนเดียวครับผม คนเดียวครับวันนี้ อ๋อ 2 อาทิตย์ ครับผม 2 อาทิตย์ นี่แสดงว่าโยมบ่ได้ฟังตั้งแต่ต้นเนาะ 0998366322 เปิ้นเนาะ โอ้ กู้เตื้อมาสองต๋น ก็ว่างเว้นไปสอง ติ๊ดแล้วกับนี้ ติ๊ดหน้าก็มาเหมือนเดิม เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู จากตางใด ฟังอยู่นะเจ้า เอา แนะนำตั๋วเอง โอ้ ธรรมะบรรยายวันนี้ม่วนเน่อ อาจ๋ารย์ ฟังแล้ว แนะนำตั๋วเอง ได้สติสอนใจ๋หลายอย่างเน่อ ฟังแล้วม่วนอกม่วนใจ๋เน่อ เอา แนะนำตั๋วเอง เจ้า พระอานนท์นี่ทุกฟังแล้วซึ้งแต๊ อ้าว มันเป๋นมาเป๋นเจ้าเนาะ แต่ว่า ไปเรื่อย ๆ เจ้า อ๋อ ชัดเจนดีนะเจ้า อ้าว เจ้า โมทนา กำลังใจ๋นะเจ้า เจ้า ไหว้สาเจ้า เออ สาธุ 0998366322 เวลาโทรมากะแนะนำตั๋วเองเหียก่อน อาตมาฮับเจริญปอน โยมว่าไหว้สาเจ้า จากสันป่าตองเน่อ จากละปูนเน่อ จากในเวียงเน่อ เนี่ย เอา อำเภอหยัง ฟังจากคลื่นหยัง เยียะ นะ บอกหื้อครบก่ะ เวลาฮับสายแล้วก็บอกหื้อครบถ้วนเลย 0998366322 เอ้า 2 ชั่วโมงแล้วนี่ อย่างญาติโยมเขานี่ ใค่กิ๋นน้ำก็ไป ใค่เตียวไปไหนก็เตียวไป เตียววิทยุไปตวย อาตมานี่ยังนั่งตี้เก่า 2 ชั่วโมง อี้จะหื้อเหมาเมื่อเจ๊าอะ ปะโธ่ ตี 3 เถิง 7 โมงอะ ปะโธ่ ไปได้ใย ต้องฮับเวลาใดเวลานึ่งก็ ถ้าจะฮับตี 3 ก็อู้ตึกตี 5 เนี่ย นะฮะ จะบ่ได้จัดตี 5 หมู่เจียงฮายก็เดือดร้อนแถมเมาะ เอาก็ต้องยกเลิกตี 3 ไปจัดตี 5 ปู๊นเอา เนี่ย มันก็ต้องมีช้อยหื้อเลือก ไปเหมาหื้อหมดก็ยากอะ แทนตี้เฮาก็จะนิมนต์ต๋นอื่นเปิ้นมาเนาะ ก็เกรงใจ๋เปิ้นอะ ญาติโยม มันยากนะ เวลาช่วงเจ๊าน่ะ ตี 3 บ่ บ๊ายบายหมดอะ ถามรูปใดก็บ๊ายบาย นิมนต์นะครับ แตนกำหน่อยอะ บ๊ายบาย 0998366322 โอ้ ถ้าเฮาทำไปตึงวันนี่ก็ดีเหมือนกั๋น อาตมาช่วงนี้บ่ได้ ช่วงต้นเดือนมานี่บ่ได้ ถ้ากลางๆ เดือนไปแล้วก็ดีอะ เพราะว่าวันก่อนนั้นมันฝนตก อากาศมันเปลี่ยน เฮามันเป๋นภูมิแพ้อะ แล้วมาลุกมาเจ๊ามาก็อู้ก็เสียงก็บ่ม่วน ฟู่ฟี่ ฟู่ฟี่ มันอู้ไปมันก็บ่ม่วนอะ เสียงมันอย่างอี้นะ เมื่อเจ๊านี่ เสียงดังตัน บางทีอู้เข้ารายก๋านไป ญาติโยมหื้อมันดีก็บ่จัดอะต้านเฮ้ย เอกอะ ญาติโยมก็จะโทรมาบอกเอกอะ แต้มว่าก็บ่ถ้าจัดอะต้าน มันอิดล้ำเหลือก็บ่จัด แต่เดี๋ยวนี้ดีขึ้นละ เพราะอากาศมันดีแล้วเนาะ จื้นขึ้นมาละ เจริญปอน กราบไหว้สาเจ้า ต้านพระครู อ้าว รายงานตั๋ว พะเยาเน่อ สมศรีเจ้า พะเยานี่อำเภอหยัง อำเภอเมือง อ๋อ ตำบลแม่ต๋ำ แม่ต๋ำ บ้าน